안녕하세요. 오늘은 바로 오늘은 바로 게임모드 하는 법을 알려줄 건데요. 먼저 서버를 크리에이티브로 바꾸고 평화로움 바꾸면 자 누가 먹었어요? 먼저 슈퍼마켓에서 이거 두 개 줬거든. 슈퍼마켓에서 이거 두개 되어가지고 자 여보세요. 그러면 게임모드가 돼요. 이렇게 저절로 이렇게 치트 안 쳐도 이렇게 됩니다. 우와, 아기 돼지다. 우와, 뭐 이거 줄까? 짱 귀여워요. 우와, 짱 귀여워. 이 작은 없나? 아니, 작은 닭은 없나? 뭐야? 짱 귀여워. 아니 옛날에 유나학교 다니는데 몰라. 맞아요. 그리고 그냥 게임모드 하고 싶어가지고 저는 그냥 크리에이티브하고 그냥 평화로움 했는데 그냥 이렇게 되었어요. 유나 너희 초등학교 나는 유명을 다녔는데 내가 초반에 기획사만 때가 그때가 이제 데리고 다녔어. 대신에 안녕. 아이 고기가 되자. 야야야야 가만히 있어. 내 고기가 되자. 오 꿀꿀. 오 빨리. 잡자. 난 너를 먹을 거야. 아니 난 뭐 너를 먹을 거야. 오늘 나는 내일 고기 그 안에 고기 맛있어. 유나랑 외워서 애들 삼촌이랑 거기가 저는 정품입니다. 내려서 걸어가지고 또 올라가야 돼. 삼촌이 내려. 삼촌이 거기랑 진짜입니다. 그건 아니에요. 맨 밑에 올라오는 곳으로 올라오면 애들 처음 삼촌 이겼는데. 자 그럼 처음 마치도록 하겠습니다. 구독, 좋아요 꾹 눌러주세요.